唱王菲的《我愿意》，来自挪威的林恩·马莲唱出另一番清新风味。不过当被问到谁的版本比较好听，林恩笑得尴尬。Oh, well, I mean, that is the original version, and always when you sort of rewrite something that someone else has done, it is sort of based on the original one.三张专辑共在台湾卖出10万张，林恩·马莲相当感谢台湾歌迷。这一次不但翻唱中文歌，也已经是二度来台宣传。林恩·马莲。这次来台除了参加22号 MTV 举办的演唱活动之外，林恩·马莲也将在23日星期天下午在西门町举行签名会，只此一场，歌迷可别错过了。有请我来由张真采访报道。